직장인 박씨의 하루. 다이빙 끝나고 밥 먹으러 뷰 진짜 대박이지. 여기 사장님이 한국 뷰이신데 비주얼 보고 바로 침 흘렸다. 한식과 다이빙이 같이 땡긴다? 그럼 여기 추천. 배고파서 먹느라 정신없네 하. 싹쓸이 나이스. 식후 디저트는 선택 아닌 필수야. 배가 불러도 할로할로 쉐이크는 무조건 먹어야 하는 거 알지? 마지막 폭풍 흡입. 후루루루룩. 귀여운 아가가 마그넷 쌀에 고래 한 마리 데려간다.